ఈరోజు వీడియోలోకి వెళ్ళే ముందు ఎవరైనా నా వీడియోస్ ఫస్ట్ టైం చూస్తుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే నా వీడియోస్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఈరోజు వీడియో వచ్చేసి నాటుకోడి ఫ్రై అమ్మ చేసింది. దానికి కావాల్సిన ఇంగ్రీడియంట్స్: ఫస్ట్ చికెన్ తీసుకుని క్లీన్ చేసుకోవాలి. క్లీన్ చేసుకున్న తర్వాత దానికి కొంచెం సాల్ట్, అలాగే కొంచెం పసుపు, కొంచెం ధనియా పౌడర్ యాడ్ చేసుకోవాలి. ఫస్ట్ కొంచెం కొంచెం యాడ్ చేసుకోవాలి. అలాగే కొంచెం గరం మసాలా కూడా యాడ్ చేసుకోవాలి. ఇవన్నీ కూడా ఇప్పుడు బాగా మిక్స్ అయ్యేటట్టు కలుపుకోవాలి. బాగా అలా మిక్స్ చేసుకుని తర్వాత కుక్కర్లో వేసుకోవాలి. కుక్కర్లో పెట్టి 3 to 4 విజిల్స్ వచ్చేంత వరకు కూడా మనం కుక్కర్లో ఉంచాలి. నాటుకోడే కాదు, మామూలు చికెన్ కూడా మనం ఇలా ట్రై చేయొచ్చు, చాలా బాగుంటుంది. విజిల్స్ వచ్చేసినాయి కదా, ఇప్పుడు అది స్టవ్ ఆఫ్ చేసేసుకోవాలి. ఇంకొక స్టవ్ మీద పెద్ద గిన్నె పెట్టుకుని, మూకిడి కడాయి అంటారు కదా, అది పెట్టుకొని అందులో కొంచెం జీలకర్ర, కట్ చేసి పెట్టుకున్న మిర్చి, ఎండుమిర్చి, అలాగే ఉల్లిపాయలు, కొంచెం కొత్తిమీర, ఇవన్నీ కూడా యాడ్ చేసుకోవాలి తాలింపుకి. ఆల్రెడీ కట్ చేసి పెట్టుకున్నాం కదా 2 ఆనియన్స్, అవి కూడా యాడ్ చేసుకోవాలి. ఇవి కొంచెం ఫ్రై అయిన తర్వాత కొంచెం ఫ్రై అయ్యేంత వరకు కదుపుతూ ఉండాలి. అవి కొంచెం ఫ్రై అయిన తర్వాత ఆయిల్ చూసి యాడ్ చేసుకోవాలి. ఇంకా పడుతుంది అంటే చికెన్ మొత్తం యాడ్ చేయాలి కదా, ఇది 1 kg చికెన్ కాబట్టి దానికి తగ్గట్టు ఆయిల్ చూసి యాడ్ చేసుకోవాలి. ఆనియన్స్ గోల్డెన్ ఎల్లో కలర్ వచ్చేంత వరకు కూడా మనం ఫ్రై చేయాలి, కొంచెం ఫ్రై అయ్యేంత వరకు. ఆ తర్వాత కొంచెం ఆల్రెడీ రెడీ చేసి పెట్టుకున్న అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకోవాలి. ఇది కూడా ఇప్పుడు కదుపుతూ ఉండాలి. కొంచెం అల్లం వెల్లుల్లి పేస్ట్ కూడా బాగా ఫ్రై అవ్వాలి, పచ్చివాసన వస్తుంది కదా లేకపోతే. సో ఉల్లిపాయలు, అల్లం వెల్లుల్లి పేస్ట్ బాగా మగ్గేంత వరకు కూడా మనం కదుపుతూ ఇలాగ ఫ్రై చేసుకోవాలి. చూసారు కదా, ఇంచుమించుగా ఆనియన్స్ కలర్ చేంజ్ అయినాయి. ఇప్పుడు మనం ఆల్రెడీ కుక్ చేసి పెట్టుకున్న చికెన్ యాడ్ చేసేసుకోవాలి. ఇప్పుడు వాటర్గా ఉంది కదా, మొత్తం ఆ వాటర్ అంతా కూడా డ్రై అయ్యేంత వరకు మనం కుక్ చేసుకోవాలి. నార్మల్ చికెన్ అయితే 3 విజిల్స్ సరిపోతాయి, అదే నాటుకోడి అయితే 4 to 5 విజిల్స్ రానివ్వాలి. ఆ తర్వాత కొంచెం పసుపు యాడ్ చేసుకోవాలి మళ్ళీ. ఇప్పుడు టేస్ట్ ఒకసారి చెక్ చేసుకుని టేస్ట్కి తగ్గట్టు సాల్ట్ కొంచెం యాడ్ చేసుకోవాలి. కారం ఇవన్నీ కూడా చెక్ చేసుకుని కొంచెం యాడ్ చేసుకోవాలి. ఇవి ఎవరి ఇంట్రెస్ట్కి తగ్గట్టు వాళ్ళు యాడ్ చేసుకోవాలి. ఎందుకంటే కొంచెం మంది స్పైసీగా తింటారు, కొంచెం మంది కొంచెం తక్కువ కారం తింటారు కదా. సో ఉప్పు కారాలు అనేవి ఎవరి ఇంట్రెస్ట్కి తగ్గట్టు వాళ్ళు చూసి కొంచెం చెక్ చేసుకుని యాడ్ చేసుకోవాలి. ఆ తర్వాత కొంచెం గరం మసాలా, అలాగే ధనియా పౌడర్ కూడా యాడ్ చేసుకోవాలి. ఇందాక ఆల్రెడీ మనం చికెన్ కుక్ చేసినప్పుడు యాడ్ చేసాం కదా, ఒకసారి మళ్ళీ ఇదంతా కుక్ అయినప్పుడు ఒకసారి టేస్ట్ చూసుకుని ఇంకా పడుతుంది అనుకుంటే అప్పుడు దానికి తగ్గట్టు కొంచెం గరం మసాలా, కొంచెం ధనియా పౌడర్ యాడ్ చేసుకోవాలి. చూసారు కదా, వాటర్ మొత్తం కూడా దగ్గరకు వచ్చేస్తుంది, వాటర్ మొత్తం కూడా ఎవాపరేట్ అయిపోయింది, చికెన్ మొత్తం కూడా దగ్గరకు వచ్చేసింది. లాస్ట్లో కొంచెం కొత్తిమీర యాడ్ చేసుకుంటే టేస్టీ నాటుకోడి ఫ్రై రెడీ. ఇది అన్నంలోకి విత్
రసం కాంబినేషన్తో తింటే చాలా బాగుంటుంది. ట్రై చేయండి. అమ్మ చేసినవి అన్నీ కూడా చాలా బాగుంటాయి. ఇది కూడా చాలా బాగుంది. ఒకసారి ట్రై చేయండి మీరు కూడా. చూసారు కదా, ఎంతో టేస్టీ అయిన నాటుకోడి ఫ్రై రెడీ అయిపోయింది. మీరు కూడా చేసుకుని తినేయండి. అలాగే తిన్నాక ఎలా ఉందో కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. నార్మల్ చికెన్ కూడా చేసుకోవచ్చు, చాలా బాగుంటుంది. ఇలాగా ట్రై చేయండి. ఓకే ఫ్రెండ్స్, నా ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే నా వీడియోస్ ఫస్ట్ టైం చూస్తున్న వాళ్ళు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఏ నైస్ డే.